ইটা ফুলসিরাতর ঘাট, পড়ি যিবা। লারা দিস না বে, পড়ি যিমু গে ভাই, মাইলে না, পড়ি যিমু। ও যাও। আয়, সকাল আয়। আইরা, যাও। কই গেলে রে বৈতল? এ আল্লারে লইয়া আমি বড় ঠেকছি। আমারে যে এ থইয়া গেল, তার কুনু চিন্তা আছে নি? আমি বেটা বার অইলে কেন্দি যাইতাম, কেন্দি আইতাম, অখানও খিয়াল থাকে না। এর লাগি তো আলাগুতারে লগে রাখছি। অন আলা যে কেন্দি গেল, ও বৈতল! সকাল আয় রে ভাই, সকাল আয়। আবার এনে গিয়া বাড়িত পাইতাম না, ইবার নমাজর টাইম অই গেছে রে বৈতল। ও বৈতল! অনো না রে আমি। এই রে, ইয়া আল্লারে লইয়া বড় জ্বালাত আছি রে। অনো আমি। তুমারে কয়দিন কইলাম, আমার নাম অইছে গিয়া বাদল। তুমি আমারে খালি ডাকো বৈতল। এরে হুন, আমি অকল সময় রাস্তাঘাট খিয়াল করতাম পারি না, এর কারণে তোরে লগে রাখি। অখন তুই আমারে ছাড়িয়া আরি ফট করি যাস গি, ফট করি যাস গি। কইয়া তো গেলাম তুমারে আমি মুতাত যাইরাম। তুমি আলে আমার পেটনা টানো কেনে? তুমার লাগি আমার কে? তুমি না আমার নানা, বুঝছো নি? তুমি যদি আমার দুঃখ না বুঝো, আর কেমনে অইলো কও? এই, তুই কিতা কইলে রে? তুমি আমার নানা। চউখে দেখি না। আচ্ছা, ডরবা, তুমি আলিও নরা মুঝে বাতা। তুমারে কয়দিন কইছি, বুলে না টকুরে হোর দমিয়া নাইলে, ও দাদা, চিনি কথা কই, মাই গে মাই। ভালা এগু ডাক্তার দেখাই ওয়াশ করাইতাই। দেখি মে, দেখি নাইলে ওয়াশ করিলাই আমি। আটো, হুর আটো। আল্লাহ, তুই পারতে না। কেনে? সকাল চল। দেখি দে, চালো, পাইতাম না কি আর ই তোর হলিমুল্লাহ রে, হলিমুল্লাহ বাড়িত কি? হলিমুল্লাহ বাড়িত যিতায় নি? হলিমুল্লাহ বাড়িত যিতায়? হেনে, তোরে আমি কই আনছিলাম না নি বুলে, দরকার আছে। হলিমুল্লার গেছে গেলে মিলবো। আছে নি? চল সকাল যাই কি দে, গেলে হয় বেলে তো তার কি তো চলো যাই কি দে। রে হুন রে আল্লাহ। নাতিনে আর হতিনে হুনছি, সব সময় ঝগড়া করে। নাতিনে আর হতিনে সমান কথা। তুই নাতি সব সময় আমার লগে ঝগড়া করস, বুঝলাম না রে অখন। বুঝো না, তুমারে কয়দিন কইলাম। কিতা কইলে? কানর মধ্যে হয়ে ঢুকছে, অগুন বালা এগু ডাক্তার দেখাইয়া ওয়াশ করাইতায়, বুঝছো নি? ও, তুমি অখন ডাক্তার মনো কইরা দিলে নি তুই? বালা এগু ডাক্তার দেখাইয়া, বুঝছো নি? অখন মনো কইরা দিলে নি? টেকা তো আর কম কামাও না, আমারে দেও নি তুমি এত। এই হুন, হলিমুল্লাহ কুতা বাড়িত থাকি যাইবো কি গেলে পাইতাম না পরে বে। কিতার লাগি? এবার লাগি যাইতাম আছলাম। আচ্ছা নি? গেলে পাইতাম বাড়ি। তে চলো, চলো, কাম লইতাম। চলো, বারইয়া গেলে কি কইবে না, না, আমার মেলার টেকা গুয়া। তখন আমি কই দিমু। আচ্ছা, তুমার লগে আছি। সকাল আয়, সকাল আয়। তুমি এলে আমারে বৈতল ডাকো কেনে? কইছি কদিনে আমার নাম বাদল, খালি ডাকো আমারে বৈতল। হায় রে আল্লাহ, তুই তো আমার কথা বুঝছস না। আমি আসলে খেয়াল রাখতাম পারি না রে। খেয়াল রাখবো কেমনে? তুমি কানে কম হুনো। বুঝছো না? তুমারে কয়দিন কইছি কথা বুলে, কানর মধ্যে কিতা হামাইছে, ওগু পারলে ইঞ্জিনিয়ার দেখাইয়া ওয়াশ করাইতাম আমি। হুন না, না, কইছে। কিতা কইতা তুমি? আমার উপরে আর রাগ করিস না, আগে দেখি দে, হলিমুল্লাহ বাড়িত নি, এ না থাকলে নু আরো বেজার লাগি যিবো, পাইতাম না। চলো দেখি দে। ও, ওটা নি, ওটা নি না, না? ওই, ওই, ওই। হলিমুল্লাহ, এ হলিমুল্লাহ, বাড়িত নি রে? এ হলিমুল্লাহ, বাড়িত নি রে? কিতা রে? মনে তো কয়, আলায় মনে কয়, কানর মাঝে এয়ার কন্ডিশন হারাইয়া গান হুনের, না কিতা কয়? এয়ার কন্ডিশন নায় না, না। ইয়ারফোন ঢুকাইছে, ইয়ারফোন ঢুকাইয়া গান হুনের, বুঝছো নি? ও, তে যা, তুই একটু আগুয়াইয়া গিয়া ডাকখানটা দে, আমি আছি অনো উবাত। ও বেটা হলিমুল্লাহ, ও হলিমুল্লাহ, হলিমুল্লাহ। এই, তুই কিগুর ফুয়া রে? আমার নাম ধরি ডাকস। ওর মুখে কোন গেছে না? তুই আমার নাম ধরি ডাকস। এই, কিগু রে তুই? এ, কিতা রে? এত দূরে দূরে মাতস কিতা? কিতা অইছে? ও, সিরাজ ভাই নি? সালাম আলাইকুম ভাই। কিতা রে হলিমুল্লাহ? বয়স তো আর তোর কম অইলো না। ঠিক মতো সালামটাও দিলে না। আমি তো মনে মনে ভাবলাম যে তুই মনে হয় আমারে মরার দোয়াখানতেই করলে না কিতা। মুসলমান হিসাবে সালাম অইলো অলা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আল্লায় শান্তি বর্ষিত করুক তুমার উপরে। আর তুই মনে হয় আমারে ইচ্ছা করি ওই দোয়াখানতা করলে যাতে আমি সকাল মরি যাই। সালাম মানে শান্তি, এক সালামে 10 নেকি। আর তুই তো যে সালাম দিলে, আমি তো মনে মনে ভাবলাম যে তুই মনে হয় আমারে মরার লাগি দোয়া দিছস। ও না না, আইছো কেনে অখান কও? সকালে রান্ধারে কুন্তা খাইছি না। তোর পেটো উটো কিতা কুনু মাইল হামাই গেছে কি না কিতা? কিতা পাইলাম, ওই যে পেটর ভুকে কইলজা উলজা ছিড়িলার। বন থাক, আইলাই দে, খাওয়াইমুনে। পেটর আঞ্জিনা আঞ্জিনা মরি গেল। আচ্ছা ভাইসাব, আপনে কিতার লাগি আইছইন? হুন রে ভাই, মুরুগ দুইটা ধরিয়া থইছলাম বাজারো বেচার লাগি। ও নাতিয়ে গো ধরছে, মেলাত বুলে যাইতো। অখন বুইড়ে মুরুগ দুইটা ছাড়ি দিছে। অখন পড়ি গেছি ভাই বড় বিপদো। 500টা টেকা থাকলে দে ভাই দে। দিলাইমুনে কদিনর ভিতরে। ও আচ্ছা ভাইসাব, ও কথার লাগি আপনে আইছইন? ওই রে ভাই, 700 টেকা রে, টেকা, টেকা। ও লউক্কা ভাইসাব, অইবো নি ওটা? অইবো রে ভাই, ধন্যবাদ তোরে রে ভাই, আমারে অউ ইজ্জত খানটা বাঁচানির লাগিয়া। আল্লায় তোর হায়াত দেউক দে, তোর ঋণ কুনুদিন শোধ করতাম পারতাম নায় রে ভাই, তোর ঋণ কুনুদিন শোধ করতাম পারতাম নায়। অখন যাইগি, ভাইর কিছু কাম আছে। আচ্ছা ভাইসাব, যাই। ও যাইগি, দোয়া করিস ভাই। যাইগি, সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমার নানু, আমার নানু। নানারে দেখি রাখো। ওই রাখমু, রাখমু। বুড়া অই গেছইন তো তাই। সকাল আয়, সকাল আয়। টেকা যখন পাইলিছি, অখন আর তোর কুনু চিন্তা নাই, আয় সকাল আয়। তুমি খালি নেরামিতে পেরা লাগো, আল্লায় জানে না, না কইলাম। তুমি এলে আমারে বইতল ডাকো, বুঝছো নি? হায় রে, তোর নাম খান তো আমার খেয়াল থাকে না, তুই রাগ করিস না আজি। আরে রাগ করতাম না, একটা কথা কইতাম আপনার লগে। ওই না, না। পেটো যে কিতা লাগছে, বুঝছো নি? কিছু খাইতাম অইবো, সকাল তো নাই যে কিছু খাইছি না। বুঝছি তো, সামনে দোকান দেখিলিছস, তোর মাইল তো অখন আরো একটু বাড়ি দিবো কি, না কিতা কস, ভুক বেশি লাগি গেছে। আয়, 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 দোকানো আয়, আয়। সকাল আয়, সকাল আয়, যাই রে। তোরে কইছিলাম ছাত্তি খান টানতে, মনো রাখছস না রে। আরে, না, না, পেটর ভিতরে যে ভুক লাগছে, টেকা তো পাইছো, কুনটা খাইতাম? বুঝছি তো, দোকান আমি আর এক খাইকো দিতাম না, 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 এক খাইকো দিতাম না, বুঝলি? দোকান দেখিয়া পাপ করছস, আয়। আর কিতা করমু, কুনটা না খাওয়াইলে তো জানবা না, আয়। একটু ধরো আমারে। আয়, দেখি দে, দোকানো গিয়া রে তোরে নি কুনটা খাওয়ানি যায়। আরে বাবা, আছইন নি বালা? হ্যাঁ, যে বন্ধু, আর রাখছো নাকি? আমার নাতি গুতার একটু পেটো ভুক লাগছে। কিতা আছে দোকানো? সিঙ্গারা, পুরি, চা। না, না, আমি পুরি খাইমু। আরো দোকান সস আছে। লইয়া মারা ভাই। কাকা, আমরারে দুইটা পুরিয়া দিলা। আয় বো, বো। দুইটা পেট পুরবো। শান্তি মতো বো, আমা, আমা। সকাল আমা। কই গেলে রে বইতল? সকাল আয় রে, সকাল আয়, সকাল আয়। নানারে একটু সাথ দে রে ভাই। আইছি না, না, আমি ও বাথরুমো গেছিলাম, বুঝছো নি? বালা করছো। অখান তো টানাইয়া ধর, অতখান ধরি আমি সিলাই দিতাম পারলাম না, সকাল ধর। পাতলা পায়খানা আরামসে। তোর লাগি আনমুনে গিয়ারি ওষুধ বাজার থাকি ধর। মেটি নাই না, বুঝছো নি? দইরা টান মারি নিসগি না রে। মনে কইলে টানাইয়া ধরতাম, তে ধরতাম না নি। বেশি টানাইস না, সিলাই দিতাম পারতাম না নু। দেও। দিতে না, না। এরে হুন, তোর নানিয়ে তোরে কুনতা কইলে অইলো নি? না, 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 তো কুনতা কইছে না। কইছে না নি? না। ও, তে আমার জান খান্তা বাইচ্ছে। যদি কইতো তে তো আমি বিপদে পড়লাম না রে। আরে বার টান মাইরা ছুটাই লিলা নি রে, গুঙ্গা মাইলে নেউরা। আমি টান মারলাম কইতে, তুমিও তো টান মারলায়। আমি বুঝি মারছি। আলি আমার আলি 200। ধর, ধর, আবার বালা করি ধর। ধরছি। ও না ধরবে। ধরিস। টান দিস না আর। অমনি দেওয়ার, অমনি বা করো। তুই ইয়া, ইচ্ছা করো না মনে হয় তুমি আলি আমারে কও। তোমার কথা লই পালি। বয়সের কম হইছে। বুঝছি। রাত যাইতে তুমি পারতে না, আমারটাই দাও। অমনে বারণ নে, তুমি চউখে দেখো না। তে দে, মনে কর, কিতা কইলে রে? আমি বুঝি চউখে দেখি না। বয়স তোমার তো আর কম হইছে না। আই রে বাবা, নাই, নাই, তোমার আমার নাই, দিন তো জমে নি, বইতে তুই আর কইয়া দেওয়া লাগবো নি তোমরে। ও অমনে, অমনে আইন। ওই যে আল্লাহ তো না যাই দিলে আমার মাঝে যাইতাম কি সকাল কর। পারা উড়ার আছে নি কোনো মুখে? দেখি তো, বাবা, টাইন না, চউখে তো দেখো না নি। ও মনে হয় বার হই গেছে নাকি? কই বা সিরাজ ভাই? সারা গাঁও ঘুরি লইলাম, তোমারে তো আর পাইলাম না। কিতা রে কলিমুল্লাহ, আমি কিতা বাড়ি যাইরা গেছলাম কিনি রে? ভাই, বড় অভাব আছি, আমার টেকা কুনতা দেও। ও বইতল, কলিমুল্লারে চেয়ার আনতা দেস না নে, আমার সামনে বউক দে। এই রে বাবা রে। বইন। বড় ভাই কলিমুল্লাহ, বো। বুঝছি না রে ভাই তোর অকল কথা। কিতার লাগি আইলে আর কিতার লাগি গাঁও বেরিলিলে কস? ভাই, বড় অভাবে আছি, আমার টেকা গুনতা দেও। ও নানা, তাইন কিতা কইলা? টেকার কথা কইছে বে, আনছিলাম দে। ও বা, নানায় নু কইলা, তুমার ঋণ কুনু দিনও আমি শোধ করতে পারতাম নায়। তখন কিতার লাগি নানার গেছে টেকার লাগি আইছো? এ কিতা কও বা? ইলা দয়ালু দুনিয়াত আছে নি আজকাল? ও নানা, ইতে কিতা মাতইন তাইন? হ্যাঁ? তুই কিতা বুঝাইয়া কইছস না নি তারে? কইছি তো, এ বেটা তো বুঝে না, আমি কিছু বুঝলাম না। কিতা রে কলিমুল্লাহ? ভাই, তুমি ঠেকছিলায়, আমি তুমারে সাহায্য করছি। ঠেকছি দেখিয়া সাহায্য করছস, কুন সাহায্য? তোর গেছে আছিল দেখিয়া করছস। কারণ অইলো আমি কইয়া আইছিলাম না নি তোরে, যে রে ভাই, আমি তোর ঋণ কুনুদিন শোধ করতাম পারতাম নায়। কেনে, তুই বুলিলিছস না কিতা? অয়, আমি সাক্ষী তো, আমি আছলাম, অয়। নানার লগে আমি আছলাম। ভাই, ইটা কিতা কও? তোর আছিল বিদায় দিছত বে, ভাইর পকেটো থাকলে তো তোরেও দান করলাম না এটুকু। ভাইরে, আমি আইজো করলাম, তোর ঋণ কুনুদিন শোধ করতাম পারতাম নায়, তুই অখন যা। ভাই, আমি তুমার টেকাখান পার করছি, অখন আমার টেকাটা তুমারে দেওন লাগবো। দিতে চাইলে রে ভাই, আমারে কয়দিন সময় দিতে অইবে। আমি দরকার অয় আরবার মুরুগ দুইওটা ধইরা থইমুনে। 500 গু টেকা যুদি বেচতাম পারি, তোরে ডাকিয়া নিয়া ভাই দিয়াইমুনে। যাগি রে ভাই, ভাই যাইতাম চাইরটা মাছ মারা। বুইরে দেখোস না নি আমারে ঘরো দেখিয়া খালি গাইল্লা। আচ্ছা ভাই, তে কথাগুন যেন মনে থাকে। থাকবো রে ভাই, থাকবো। মাই যাগি তুই। ওটা কোন আর আইছে ওনার মধ্যে আলে আইয়া বেড়া লাগাইতো না রে। হেই, কথাবার্তা বুঝোস না। এ কিতার কথাবার্তা বুঝো না, বেটা টেকা লই, আর বেটা টেকা দেও না, মিয়া তুমি। দিমুনে, দিমুনে, অখন খাম। আরে বাবা, খামো তো। দাঁড়া, ওটা লও। কেসা নিয়ে করলাম না ইয়ে ওয়া। বল, বল, বললা তো। হায় রে হায়। এ আমার ভাই তো নে, ওরা মাইলে না, ওরা বলাই। বউ মে। কই রে, রে, বে, খান দলো। যাইতে না নি মাছ মারা? চলো, ওখান গিয়ে তোমার টেন্ডে তুলা লাগবো না কিতা আমি? না, না, আমি উঠবো না রে বা। এই রে, ধরে লি দে, ধরে। মায়া মহব্বত।